మీకు అందరికి కూడా శుభవందనాలు. గాడ్ బ్లెస్ యూ. మరి పరిశుద్ధ వారములో ఈ దినము మరొక విధముగా ప్రభు మనల్ని దర్శించి ఆయన వాక్యంతో మాట్లాడుతూ గతించిన కాలంలో 2000 సంవత్సరం పైబడి క్రితము మన ప్రభు అయిన యేసుక్రీస్తు వారు ఈ లోకములో 33.5 సంవత్సరాలు ఉన్నారు. 3.5 సంవత్సరంలో ఆఖరి దినాల్లో ఆయన సిలువేయబడు దినముకు ఒక దినం ముందుగా జరిగిన కార్యాన్ని మరొకసారి పరిశుద్ధాత్మ దేవుడు జ్ఞాపం చేస్తా ఉన్నాడు. ప్రభు ఆయన రావటము వెళ్ళవలసిందే, తండ్రి వద్దకు వెళ్ళవలసిందని ఎరిగి ఆయన కార్యములన్నీ పూర్తి చేసుకొని ఒక ప్రణాళికబద్ధంగా ఆయన నెరవేర్చుకుంటూ ఉన్నట్టుగా మనకు కనబడతా ఉంది. ఆయన వెళ్ళవలసిన సమయం ఆసన్నమైనది కాబట్టి చివరి వరకు తన శిష్యులను ఆయన సిద్ధపరచ ఉద్దేశించిన విధములో ఆయన ఈ కార్యం ఈరోజు జరిగించబోతున్న దాని గురించి మనలను కూడా ఆ క్రమంలోనే సిద్ధపరచాలని ప్రభు ఉద్దేశిస్తూ ఉన్నాడు. వాక్యం వినేది కేవలము భక్తి కోసము అనగా ఆచారం కోసము కాదు, కానీ విశ్వాసములో ఇది బలపడి విశ్వాసపూర్వముగా ప్రవర్తించి దాని యొక్క ఫలితము పరలోకములో పొందినట్లు, మాది మనకు సిద్ధపాటు కలగజేయనట్లు, నిత్యరాజు వారసులు కాగలే ధన్యత పొందుకున్నట్లు వాక్యాన్ని శ్రద్ధగా ఆసక్తితో విని ఆ ప్రకారముగా మనం జీవించాలి దేవుడు ఉద్దేశించాడు. అందుకొరకే మనలను ప్రేమించి ఈ వాక్యాన్ని మనకు అందించి ఈ విధంగా మనం పెంపొందించి అభివృద్ధి పొందించి ఆయన రాజ్యములో వారసులుగా చేకూర్చి తానే మహిమ పొందాలనే ఆసక్తితో పరిశుద్ధాత్మ దేవుడు నీ పట్ల నా పట్ల ప్రతి వాని పట్ల ఆసక్తి కలిగి ఉన్నాడు. వైపరీత్యాలు విపత్తులు ఇవన్నీ కాలగమనంలోని వస్తాయి, కలిసిపోతాయి, వాటి పని అవి చేసుకుని పోతాయి. కాలము దాని పని దాన్ని చేసుకుని పోతుంది, కాలము ఆగక సాగిపోతుంది. మనము కూడా వేచి ఉండక నిలిచిపోకుండా ముందుకు సాగవలసిన వారమై ఉన్నాం. కాలగమనం ప్రకారముగా అది వాక్యానుసారముగా వెళ్ళవలసిన కాల గమనం ప్రకారముగా వెళ్ళవలసిన వారు వాక్యమును ఛేదించినట్టు కాదు, కానీ వాక్యమును చేపట్టి వాక్య ప్రకారంగా జీవించు వారమై ఉన్నాం. వాక్యమే మనల్ని ముందుకు నడిపించును, ఆత్మకార్యము జరిగించి బలపరచును. కాబట్టి వాక్యమును ఆసక్తిగా వినాలి, ఎంతో అవసరం మనకు. ఈ లోకములో ఎన్నో బోధలు ఏవో వస్తాయిలే, తెలుసుకోవచ్చులే, ఇంకా కాలం ఉందిలే అని అనుకుంటే 10 మంది బుద్ధిగల కనికల్లోని మిగిలిపోయిన బయట ఉండిపోయిన 5గురు కూడా అలాగే అనుకున్నారు. పెళ్లి కుమారుడు వచ్చే సమయానికి తైలము కొనుక్కోవడానికి వెళ్ళారు వారు, కానీ అప్పటికే ఆయన రావటము, మిగిలిన వారిని సిద్ధముగా ఉన్న వారిని వెంట పెట్టుకొని లోనికి పోవటము, తలుపులు ముయ్యటము జరిగిపోయింది. కాబట్టి ఆ నష్టము మనలో ఎవరికి జరగకుండా ఉండాలని పరిశుద్ధాత్మ దేవుడు వాక్యముతో మనతో హెచ్చరికగా మాట్లాడుతున్నాడు. ఈరోజు మనకు కఠినంగా ఇబ్బందిగా సమయం లేకపోయింది అని అనుకోవచ్చును, సర్దుబాటు కాలేకపోయిందని తలంచి ఇంకో రోజు ఉందిలే, మరొకసారి చూసుకోవచ్చులే ఆయన వాయిదా వేయటము అనేది సరికాదు. అటువంటి మనుషులకు దూరంగా ఉండమని వాక్యము చెప్తా ఉంది. ఐడిల్నెస్ అనేది సోమర్తనం అనగా వాయిదా వేసేవారు. ఇప్పుడు కాదు, మరలా కాసేపు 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 అని ఆ వాయిదా వేయటం వల్ల ఆ కాసేపు సేపు లేకుండగా, సమయం లేకుండగా, మిగిలకుండగా వెళ్ళిపోయిన తొందరపాటు వస్తుంది. అప్పుడు వారు అడిగారు, నీకును మీకును మాకును ఈ యొక్క నూనె సరిపోదు అని ఖచ్చితంగా ఖండించి సిద్ధపడిన వారు, సిద్ధులో నూనెతో నింపుకున్న వారు చెప్పేశారు. ఏమాత్రం మొహమాట పడలేదు. అప్పుడు ఎదురైంది ఇబ్బంది. తెలుపు వెలుపుల ద్వారం వెలుపుల ఉండిపోవాల్సిన పరిస్థితి ఉండిపోయింది. ఎవరు మీరు నేను ఎరగను అక్రమం చేయవారులారా అని ప్రభు తెగేసి చెప్పేశారు. కాబట్టి ఆయనకు మోమాటం లేదు, దేవుడు పక్షపాతి కాదు. కాబట్టి కాలం ఉన్నప్పుడే, సమయం ఉన్నప్పుడే, మన దీపమును వెలిగించుకొనిచున్నప్పుడే మన ఇంటిని చక్కబెట్టుకోవాల్సి ఉన్నది. కాబట్టి వాక్యము మనకు బోధ దొరికినప్పుడే వాక్యమును పట్టుకోవాలి, వాక్యముతో నడవాలి, వాక్యములో జీవించాలి. కాబట్టి ఈ మంచి తరుణాన్ని పరిశుద్ధాత్మ దేవుడు మనకు అనుగ్రహించాడు. అతి ఆసక్తి గల మనసు మనకు కలగజేసి ఆయనే మనతో మాట్లాడి మన బలపరిచి సిద్ధపరచునుగాక. చిన్న ప్రార్థన.
స్తోత్ర కుమార పరిశుద్ధాత్మ దగల ప్రభువా, నీకే మహిమ ఘనత ప్రభావం ఆరోపిస్తున్నా. నీ దేవుని నామను బట్టి స్తోత్రాలు చెల్లిస్తున్నా. ఈ సమయమందు మమ్మల్ని ఉద్దేశించి నువ్వు మాట్లాడుతున్నందుకు నీకే స్తోత్రాలు చెల్లిస్తున్నా. దానికంటే ముందుగా గ్రహింపగల మనసు మాకు అనుగ్రహించు. ఏక మనస్సు సమాధానకర మనసు మాకు దయచేసి నీవే మాట్లాడి బలపరిచి సిద్ధపరిచి నీవే మహిమ పొందుచున్నందుకు స్తుతులు చెల్లిస్తూ నా ప్రియ యేసు నామములో అడిగి వేడుకొంచున్నాను పరమ తండ్రి, ఆమేన్. దేవుని యొక్క వాక్యమును ఈ విధముగా పరిశుద్ధాత్మ దేవుడు మనకు తెలియ ఉద్దేశించున్నాడు. యోహాను సువార్త 13వ అధ్యాయములో మనం చూసినప్పుడు 4వ వచనంలో చూస్తే కనుక భోజనం కొరకు శిష్యులతో కలిసి యేసుక్రీస్తు ప్రభు వారు కూర్చుని ఉన్నారు. అయితే కనుక ఆయన వెళ్ళవలసింది తండ్రి వద్దకు, సమయం ఆసన్నమైంది. ఆయన జరగవలసిన కార్యం చేయవలసిన వాడు ఆయన నుండి ఎరిగి ఆయన వారి మధ్య నుంచి లేచి తన పై వస్త్రమును తీసి పక్కన పెట్టి ఒక తువాలు నడుమును కట్టుకొని ఒక పాత్రలో నీళ్లు పోసుకున్నాడు. 5వ వచనంలో చూస్తాం. 6వ వచనంలోకి వచ్చేసరికి పేతురు వద్దకు వచ్చాడు. ఒక్కొక్కరిని కడుగుతున్నాడు, ఒక్కొక్కరి పాదాలు కడుగుతున్నాడు. శిష్యుల్లో ఒక్కొక్కరి పాదాలు కడుగుతూ పేతురు వద్దకు వచ్చాడు. పేతురు పాదాలు కడగబోతా ఉండగా పేతురు ప్రశ్నించాడు. 6వ వచనంలో ఏమంటున్నాడు? ప్రభువా, నీవు నా పాదములు కడుగుదువా? అయ్యో, నీవు నా పాదములు కడుగుదువా ప్రభువా అని అడుగుతున్నాడు. నువ్వు ప్రభువి, మా గురువువి, మా బోధకుడు, నీవు దేవుని కుమారుడు, నీవు మా పాదాలు కడుగుతావా? వద్దు వద్దు, నా పాదములు ఎప్పటికీ నువ్వు కడగవద్దు అని అంటాడు. యేసు అంటాడు అప్పుడు 8వ వచనంలోని, నీ పాదములు నేను కడగకపోతే నీకు నాతో పాటు పాలు లేదు అని చెప్పాడు. గొప్ప మాట ఇది. నీ పాదములను నేను కడగకపోతే గనక నీకు నాతో పాలు ఏమీ లేదు. నువ్వు పాలు భాగస్థుడు కావు, నా పనిలో పాలు భాగస్థుడు కాదు, నా వారసత్వంలో నీకు భాగము లేదు, నీకు నాకు సంబంధం లేదు అని ఎప్పుడైతే పాలు లేదు నాతో అని యేసు ప్రభు వారు అన్నారు, చలించిపోయాడు పేతురు చలించిపోయి ఆయన అయితే నా పాదములే కాదు, నా చేతులను నా తలను కూడా కడుగు ప్రభువా అని అడిగినాడు. అయితే యేసు చెప్పాడు, స్నానం చేసిన వాడు ఈ మరలా తల చేతులు ఇవన్నీ కడగన అవసరం లేదు, పాదములు కడిగితే చాలు, అటువారు పవిత్రులై మీరు పవిత్రులై ఉన్నారు, అయితే అందరూ కాదు అని చెప్పాడు. స్నానం చేసిన వారికి మరలా స్నానము వెంటనే అవసరం లేదు, కానీ పాదములు కడుక్కుంటే చాలు. నిజమే కదా, మనం స్నానం చేసి బయటికి వెళ్ళి వస్తాం. పూర్వాచార పద్ధతిలో చూసినప్పుడు మన పాదాలు కడుక్కుంటాం ఇంట్లోకి వెళ్ళే ముందు. అలాగున మళ్ళా వచ్చాము కదా అని స్నానం చేయరు, పాదాలు కడుక్కుంటారు. మీరు పవిత్రులే కానీ అందరూ కాదు అని చెప్పాడు. అనగా పవిత్రులే అందరూ కాదని చెప్పాడు. ఎందుకు అలా చెప్పాడు? అందరూ పవిత్రులే అన్నాడే శిష్యుని ఉద్దేశించి, మళ్ళా అందరూ కాదు. నిజమే సుమి, మనము మందిరములో సంఘములో క్రైస్తవులుగా అందరూ ఉన్నాం. ఎత్తబడు సంఘం అని చెప్పుకొచ్చు ఉంటాం, అందరూ కూడా క్రైస్తవులే. కానీ ప్రభు చెంతకు చేరేవారం అనుకుంటాం. మనం బాప్తిసం పొందాము, రక్షణ పొందినాము కదా, మనం అన్ని చేయించున్నాము కాబట్టి అనుకుంటాం. కానీ కొందరే ఎత్తబడతారు, అందరూ కాదు అనే సంగతి మనం గుర్తించాల్సి ఉంది. అందరూ కాదు, పరిశుద్ధులు అందరూ కాదు, అందరూ క్రైస్తవులే. క్రీస్తును కలిగిన వారు కొంతమందే, క్రీస్తును కలిగిన వారు క్రీస్తునందు నిలుచున్న వారే కొంతమందే. ప్రకటన గ్రంథం 14:13 అంటాడు, ఎప్పటి నుంచి యేసు క్రీస్తునందు నిద్రించిన వారు ధన్యులు, వారు ధన్యులు, వారు ధన్యులు, విశ్రాంతిలో ప్రవేశిస్తారని చెప్పాడు. కాబట్టి యేసు క్రీస్తునందు ఉండడం అంటే యేసు క్రీస్తు జీవించడము, యేసు క్రీస్తు మనలో ఉండి మనం జీవించడము, యేసు క్రీస్తు మాదిరిగా మనము జీవించడము, యేసు క్రీస్తు చెప్పిన బోధలన్నీ అమలు చేయటము, అదే యేసు క్రీస్తునందు జీవించడం. అవసరమైతే ఆయన కొరకు మరణించడం, ఆ విధంగా ఉండాల్సి ఉంటుంది. యేసు క్రీస్తుతో పాటు కారు పాదం కడగపోతా అని చెప్పాడు. ప్రియులారా, ఎవరైతే యేసును వెంబడించే వారు ఉన్నారో వారు తమ సిలువని ఎత్తుకొని నడవాలి, నన్ను వెంబడించాలి అని చెప్పాడు. అనగా యేసు క్రీస్తును వెంబడించేటప్పుడు ఆయనతో పాటు
మనము నడిచేవాల్సి వచ్చినప్పుడు మనము శ్రమలు అనిపించాల్సి ఉంది. రోమపత్రిక 8వ అధ్యాయంలో కూడా ఎందరూ అయితే కనుక 17-18లో చూస్తే కనుక అక్కడ మనము చూస్తాం, అక్కడ ఎవరైతే క్రీస్తు వారసులు కాగలుగుతారో వారు యేసుక్రీస్తు శ్రమలో పాలు పంచుకోవలసిందని రాయబడి ఉంది. కాబట్టి ప్రియమైన సంగమా, క్రైస్తవ సమాజమా, ఆలకించి ఆలోచించు. క్రీస్తుతో పాటు పాలు పొందవలసిన వారమై ఉండాలంటే పాదములు కడగబడవలసినది. పాదములు అంటే నడవడిక, మన యొక్క ప్రవర్తన. పాదములు గమనించు, నీ పాదములు ఎక్కడికి తీసుకొని పోతున్నాయి నిన్ను? నీ పాదములు ఏ పాపం చేయడానికి, నీ పాదములు ఏ ఘోరము చేయడానికి, నీ పాదములు అబద్ధ సాక్ష్యం చెప్పడానికి, నీ పాదములు దేవునికి విరోధమైన కార్యము చేయడానికి, నీ పాదములు దేవునికి విరోధంతో కలిసి మసలడానికి, నీ పాదములు ఎక్కడికో పరలోక రాజ్యం దూరం అవడానికి ఆదాము అవలు ఆ పాముతో మాట్లాడినారు సాతానుతో. అక్కడికి నడిపించిన వారి పాదాలు, పండు తినడానికి నడిపించిన పాదాలు, దేవునికి దూరం చేసిన పాదాలు. దేవుడు పిలుస్తుండగా ఆదాము అని పిలవగా వారు పరిగెత్తుకొని దాక్కుని పోయారు. వారి పాదాలు వారిని ఎక్కడికో తీసుకుపోయి దాచివేశారని తీసుకుపోయినాయి. పాదములు చాలా ప్రాముఖ్యమైనవి పాదములు, కాబట్టి కడగవలసినదే అని అంటున్నాడు. అయితే పిల్లల పాదములు కడగవలసినదే అని యేసు ప్రతి వారి పాదములు కడిగి తను నడుము కట్టుకున్న తువాలు తీసి వారి పాదములు తుడిచేవాడు. ఆ విధముగా చేసిన తర్వాత వారితో కలిసి కూర్చొని ఆయన చెప్తున్న మాట 14వ వచనములోను 15లో కూడా చూస్తే కనుక ఏమంటున్నాడంటే, ఈ విధంగా జరగటము మీకు మేలు, ఇది నేను మీ పాదములు కడగటము మీకు ధన్యత. ఎలాగంటే మీరును ఒకరినొకరు పాదాలు కడుక్కోవాల్సి ఉన్నది. ఒకరు మరొకరు పాదాలు కడగాలి. నేను బోధకునై ఉండి మీ బోధకునై ఉండి కూడా నేను మీ పాదములు కడగలేదా? అలాగే మీరు కూడా మరొకరి పాదములు కడగాలి. అనగా హెచ్చు తొక్కులు అనేది కాదు. హెచ్చుగా ఉన్నవారు తక్కువగా ఉన్నవారితో కలిసి ఉండాలి. నేను పరిచర్య చేయడానికే వచ్చాను కానీ పరిచర్య చేయించుకోవడానికి నేను రాలేదు అని యేసు చెప్పాడు. అలాగా ప్రతి ఒక్కరు కూడా పరిచర్య చేయించుకోవాలి, గౌరవించుకోవాలి, సేవ చేయించుకోవాలి అని మనసు తీసివేసుకోవాలి. అదిగో నన్ను సత్కరించలేదు, నన్ను గౌరవించలేదు, నాకు పెద్ద పీట వేయలేదు, నన్ను గౌరవంగా చూసి నన్ను మర్యాదగా చూడలేదు అనేది కాదు. ఆరు చేయకపోయినా, విష్ చేయకపోయినా, సంబోధించకపోయినా మనము సంబోధించాలి. ప్రైజ్ ది లార్డ్ సిస్టర్, ప్రైజ్ ది లార్డ్ బ్రదర్, ప్రైజ్ ది లార్డ్ అయ్యా అని పలకరించాల్సి ఉంది. వాడు పలకరించకపోయినా మనం పలకరించాలి. నేను పలకరించడం ఎందుకు, నేను నమస్కారం పెట్టడం ఎందుకు అనుకుంటాను. లేదు, మనము ప్రైజ్ ది లార్డ్ అని పలకరించాలి. అప్పుడు వారు ఏం చేస్తారు? వారు పలకరిస్తారు, వారు మరొకరు పలకరిస్తారు, వారికి ఇష్టమైన వారిని వారు పలకరిస్తారు, అవతల వారు కూడా వారిని పలకరిస్తారు. ఆ విధంగా వారిలో సమాధానం ఏర్పడుతుంది, ఐక్యత ఏర్పడుతుంది. వారు ఒకటిగా మారుతారు, ఒకటిగా ఉంటారు. ప్రభు యొక్క ఉద్దేశము శిష్యులందరూ కూడా కలిసి ఉండాలి, సమాధానముగా సమత కలిగి సమానముగా ఉండాల్సింది. ఒకరు ఎక్కువ ఒకరు తక్కువ అని కాదు. తండ్రులకు దేవుని కుమారుడే యేసుక్రీస్తు ప్రభువారే ఆ విధంగా తగ్గించుకున్నప్పుడు మనుషులు ఏ పాటు వారు తమ కూడా ఆ విధంగా చేయాల్సి ఉండడం వారికి మేలు. తండ్రి గమనిస్తున్నాడు, చూస్తున్నాడు పరమందు. అటు వారిని ధన్యులుగా ఎంచుతాడు. కాబట్టి ఎందుకు అలాగ చేశాడంటే యేసు తాను వెళ్ళవలసింది శిలువ మరణం పొంది పాతిపెట్టబడి పునరుత్థానం 3 దినాల తిరిగి పొంది లేచి తండ్రి వద్దకు వెళ్ళవలసిన సమయం ఆసన్నమైనది. కానీ ఆయన విడిచి వెళుతున్న పనిని, అప్పగించిన పనిని చేయవలసిన వారు ఈ యొక్క శిష్యులే. కాబట్టి ఆ శిష్యుల్లోని ఐక్యత, సమాధానమును లేకపోతే ఒక టీం వర్క్ అనేది చేయాలి. టీం వర్క్ లేకపోతే వారు కార్యమును సంపూర్ణ చేయలేరు. ఇది ఒకరి వల్ల అయ్యేది కాదు, అందరు కలిసి చేయాల్సింది. సంఘ కాపురి ఒక్కడు ఏమి చేయలేడు. సంఘమును సంఘ కాపురి కలిసి చేయాల్సింది. సంఘ కాపురి పెద్దలు కలిసి చేయాల్సింది. క్రైస్తువులు ఒక్కరు కాదు, క్రైస్తువులు అందరూ కూడా కలిసి చేయాల్సింది. అందరూ పని అది, అందరూ నా పని, నాది అని అనుకోవాల్సి ఉన్నది. ఆ విధంగా దేవుని రాజ్యం కట్టవలసింది. అదే పనిని తండ్రి కుమారుడికి అప్పగించగా కుమారుడు తాను తగ్గించుకొని పాదములు కడిగి అందరినీ ఏకం చేశాడు. ఎంత ధన్యత ఇది!
గొప్ప జ్ఞానోదయమైంది. వారికి ఆత్మీయ నేత్రాలు తెరవబడ్డాయి. వారు సమాధానం కలిగి ఉన్నట్టు ఉన్నారు. అయితే అందరూ కాదు, కొందరు అని చెప్తున్నట్టు. ఎందుకంటే గనక అందులో యోధా ఇస్కరియోతున్నాడు. సాతాను అప్పటికే యేసును అప్పగించాలని ఆలోచన పుట్టించాడు అతనిలో. అతడును ఉద్దేశించి యేసుక్రీస్తు ప్రభువారు అలాగ మాట్లాడినట్టుగా మనం అర్థం చేసుకుంటున్నాం. కాబట్టి వాక్యం చెప్పిన ప్రకారం అలాగ అర్థం చేసుకుంటున్నాం. కాబట్టి ప్రియమైన సహోదరి సహోదరులారా, ఈ సమయమందు మనము సమాధానం కలిగి ఉండాలి, సహోదరత్వము కలిగి ఉండాలి. బ్రదరిన్ అనేది కావాలి, సహోదరత్వం కలిగి ఉండాలి. ఒకరు ఎక్కువ ఒకరు తక్కువ అని కాదు. యేసుక్రీస్తు కడిగిన పాదాలు చాలా గొప్పవై ఉన్నవి. యేసుక్రీస్తు పాదాలు ఎఫెసీయులు రాసిన పత్రిక 6వ అధ్యాయంలో 15వ వచనంలో చూస్తే గనక పాదములకు సువార్త, సమాధానమును సువార్త అని చెప్పులు తొడుక్కొనవలసి ఉన్నదని చెప్పబడింది. పౌలు ఆ ఎఫెసు సంఘంతో చెప్పాడు, పాదములకు సమాధానము సువార్తను ధరించుకోవలసి ఉన్నది. నీ పాదములు ఏం చేయాలా? సువార్త ప్రకటించడానికి. అది ఏ సువార్త అంటే సమాధానం. దేవునికి మనుషులకును, మనుషులకి మనుషులకును, ఒకరితో మరొకరికి సమాధానం కలగజేసేది ఉండాలి. అది ఒకరికి ఒకరి వైరము కలగజేసే సువార్త కాదు. ఇట్స్ ఎ గుడ్ న్యూస్. అది సువార్త, గుడ్ న్యూస్, సువార్త, మంచి వార్త. అంటే మన ప్రభు యేసు ఈ విధంగా లోకంలో జీవించి తండ్రి వద్దకు వెళ్ళాడు. మనమును కూడా ఆ విధంగా జీవించి తండ్రి వద్దకు వెళ్ళవలసిన వారమై ఉన్నాం. మనది లోకము కాదు, పరలోక రాజ్యం. యేసుక్రీస్తు ప్రభు నామములో మనం సాగవలసింది. సువార్త, గుడ్ న్యూస్. అంటే సువార్త కథలు చెప్పడం కాదు, కానీ యేసుక్రీస్తు ఏమి చేశాడో, ఏమై ఉన్నాడో, తర్వాత ఏమి జరిగింది ఆయనకి, అది మనం ఎరుగుంటే కనుక దాన్ని మంచి వార్తగా చెప్పొచ్చు ప్రతి వారికి. ఎందుకంటే మరణిస్తాము, చనిపోతాము, ఏమవుతాము, ఏం జరిగిపోతాదో ఆందోళన, భయము, క్రాంతములో ఉన్న వారికి భయం ఏమీ లేదు. నిబ్బరముగా ఉండండి. ప్రభు మనకు ముందు గుర్తుగా ఉన్నాడు, మన మార్గముగా ఉన్నాడు. ఆయనలాగా మనం చనిపోయినా తిరుగులేగుస్తాం. పునరుత్థానం ఉన్నది. ప్రభుతో పాటు మనము తండ్రి వద్దకు, పరలోక రాజ్యం వెళతాం. ఇది గొప్ప గుడ్ న్యూస్. నరకము లేదు మనకి. దేవుని యొక్క స్వర్గమను, దేవుని రాజ్యం అనుకున్నది సువార్త. ఈ పాదాలు ఎక్కడికి వెళ్ళాలి? సువార్త ప్రకటించడానికి. ఈ పాదాలు ఎక్కడికి వెళ్ళాలి? సమాధాన సువార్త. తద్వారా అందరూ మనం ఒకటే, ఒక రాజ్యమై ఉన్నామని, మనలో ఒకరు వ్యత్యాసమేమీ లేదు, అందరూ సమానమే అనే చాటే వార్త చాటంలో ఈ పాదాలు వెళ్ళాలి అని పౌలు చక్కగా చెప్పాడు. యెషయా గ్రంథములోని 52వ అధ్యాయంలో 7వ వచనంలోని ఏమని మాట్లాడుతూ ఉన్నాడు మనం చూద్దాం. యెషయా 52:7వ వచనంలో, సువార్త ప్రకటించుచు, సమాధానం చాటించుచు, సువర్తమానం ప్రకటించుచు, రక్షణ సమాచారం ప్రకటించు వాని పాదములు, నీ దేవుడు ఏలుచున్నాడని సియోనులో చెప్పుచున్న వాని పాదములు పర్వతముల మీద ఎంతో సుందరములై ఉన్నవి. పర్వతముల మీద ఆ పాదములు, సువార్త ప్రకటించు వారి పాదములు ఎంతో సుందరములై ఉన్నవని యెషయా ప్రవచనం ద్వారా తెలియజేస్తా ఉన్నాడు. కాబట్టి గమనించండి, సువార్త ప్రకటించువారు, సమాధానం ప్రకటించువారు, సువార్త ప్రకటించు రక్షణ సమాచారం అంటే అటువంటి జ్ఞానము ప్రచురించువారు పాదము. సువార్త ప్రకటించడమే కాదు, రక్షణ సమాచారం వరకు వారు ఎలా రక్షించబడతాము అనేది ఒక సమాచారం. ఇట్స్ అ నాలెడ్జ్. అది జ్ఞానము వారికి అందివ్వటము. అటువంటి వారి పాదములు పర్వతముల మీద సుందరములై ఉన్నవట. అంతేకాదు, యెహోవా సియోనును మరలా ఏలుచున్నాడని చెప్పుచున్న వాని పాదములు. కాబట్టి మనం ఆరాధించు ప్రభువే, యేసుక్రీస్తు ప్రభువే పరమ సియోనును, పరమ యెరూషలేమును, పరలోక రాజ్య పట్టణాన్ని, ఆ రాజ్యాన్ని, ఈ శాశ్వత రాజ్యాన్ని ఏలుచున్నాడు ఆ యేసు అని ఎవరైతే ప్రకటిస్తున్నారో విశ్వాసముతో, వారి పాదములు సుందరములు. ఎక్కడ? పర్వతముల మీద. పర్వతములు అంటే వారి అందరి పాదముల కన్నా ఉన్నతమైన ఎత్తైన స్థలములు పాదములు. అందరికీ కనబడతాయి వారి పాదములు. అనగా పాదములు కనబడడం అంటే వారి యొక్క నడవడిక, వారి యొక్క ప్రవర్తన, వారి యొక్క జీవిత విధానము, నడిచిన విధానము, వారి మాదిరిగా అందరికీ కనబడతాయి. అందరూ చెప్పుకుంటారు వారి గురించి. అందరూ వారి విధంగా నడుచుకున్నారు, వారి యొక్క మాదిరి గురించి చెప్పుకుంటారు. ప్రపంచవ్యాప్తంగా
వారి గురించి తెలుసుకొని ఆ ప్రకారంగా నడుచుకోవాలని గొప్పగా కొనియాడతారు. ఆ భక్తుడైనా ఉన్నాడని, భక్తురాలని, దేవుని దైవజనుడు దైవజనురాలని, దేవుని ఏర్పాటు చేసుకున్న సేవకులని చెప్తారు. ఎవరంటే ఎవరిని చూసంటే, ఎవరి ప్రవర్తన చూసంటే, ఎవరైతే సువార్త, సమాధాన సువార్త ప్రకటిస్తున్నారో, రక్షణ సమాచారం అందిస్తున్నారో రక్షించబడాలి. అనగా ఈవెన్ కరపత్రాలు, రక్షణ సమాచారం ఇచ్చే కరపత్రాలు అందించే వారి పాదాలు కూడా చాలా సుందరములని చెప్పబడుతూ ఉన్నాయి. తుదికి చివరికి దానియేలు గ్రంథములోని 12వ అధ్యాయము 3వ వచనములోని మనము చూసినట్టయితే గనక, దానియేలు 12వ అధ్యాయము 3వ వచనములో, బుద్ధిమంతులైతే ఆకాశ మండలంలోని జ్యోతులను పోలిన వారే ప్రకాశించెదరు. నీతి మార్గమును అనుసరించి నడుచుకున్నట్లు ఎవరు అనేకులను త్రిప్పుదరో వారు నక్షత్రం వలె నిరంతరం ప్రకాశించెదరు. నీతి మార్గమును అనుసరించి నడుచుకున్నట్లు ఎవరు అనేకులను త్రిప్పుతారో వారు ఆకాశమందు ప్రకాశించే నక్షత్రాల వలె ఉంటారట. అనగా వీరు నడుస్తారు, అనేక మందిని నడిపిస్తారు. నడక, జీవిత విధానం, జీవించడం అనేది చూస్తారు. మనము సజీవ పత్రికలమై ఉన్నాం. మనం చూచి అనేక మంది మన వెంట నడుస్తారు. యేసుని పేతురు, సీమోను పేతురు, ఆంద్రే, యాకోబు వీరు తమ బోట్లు, వలలు వదిలివేసి యేసు వెంబడి వెళ్ళారు, వెంబడించారు. యేసు వెంబడి నడిచి వెళ్ళారు. బర్తమై అనేవాడు, గుడ్డివాడు చూపు పొంది యేసు వెంబడి నడిచి వెళ్ళిపోయాడు. ప్రియ శ్రోత, ప్రియ క్రైస్తవ సమాజమా, ఆలకిస్తున్నావు. నీవు ఆలోచించు, నువ్వు ఎవరిని వెంబడించి నడుస్తున్నావు? నీ పాదములు ఎవరిని వెంబడించి నడుస్తున్నాయి? నీ పాదములు యేసుక్రీస్తు పాదములు జాడలు అనుసరిస్తున్నావా? కీర్తన 65:11 చూస్తే నీ జాడలు సారములు వెదజలుచున్నవి. అనగా జాడలు పాదము మోపి తీసినవేక అక్కడ జాడ ఏర్పడుతుంది. ఆ జాడ సారం వెదజలుతూ ఉంది. దేవుని యొక్క ప్రభావం ఉన్నది. ఒకనాడు ఒక దైవజనుడు ఒకరిని అభిషేకించబోతూ ఉండగా కుటుంబాన్ని తైలం వారి మీద తల మీద పోసి అభిషేకించాడు. సౌత్ ఆఫ్రికా నుంచి వచ్చిన వాడు. ఆ సమయం నేను వెళితే మోకరిల్లితే నా తల మీద పోయిక నా వెనకపాటును వచ్చి ప్రార్థన చేసి నా పాదాల మీద ఆ తైలము, ఆ నూనె బాటిల్లో ఉన్న నూనెతో ఒప్పేశాడు. ఆయన అడిగాను, ఆయన దూరంగా చేతులు పెట్టుకొని వెళ్ళినప్పుడు వెళ్ళడిగితే నన్ను చూపించాడు. ఇదిగో నీ పాదములు జాడలు చూడు అని చెప్పాడు. ఆయన మరకలతో ఆ పాదాలు ముద్దలు పడగా ఆ జాడ చూపించాడు. ఈ జాడలో ఫైర్ ఉంది, అగ్ని ఉంది. ఈ జాడలో పరిశుద్ధాత్మ ఉంది, పరిశుద్ధాత్మ శక్తి ఉన్నది అని చెప్పాడు. అవును ప్రియులారా, యేసుక్రీస్తు ప్రభువారు నడిచి వెళ్ళిన జాడలు సారవంతమైనవి, పరిశుద్ధాత్మతో నిండినవి. అపోస్తులైన వారు నడిచి వెళ్ళేవారు, ఆది సంఘ భక్తులు నడిచిన జాడలు, వారు నడిచి వెళ్ళిన బాటలు చూస్తే సారములు ఉన్నవి. అందుకే వారి గురించి తెలుసుకుంటాం, చదువుతాం. యేసుక్రీస్తుని గురించి బైబిల్లో తెలుసుకుంటాం. ఆ జాడను అనుసరించి నడుచుకుంటే గనక మనమును కూడా శక్తి పొందుకోగలుగుతాం. మన జాడలు కూడా అనేక మందికి సారవంతముగా సారం వెదజల్లేటివిగా ఉంటాయి. పర్వతం మీద సుందరముగా ఉంటాయి. ఆకాశం నక్షత్రాల వలె ఉంటారు. బుద్ధిమంతులై ప్రకాశిస్తారు. కాబట్టి పాదమును చాలా జాగ్రత్త. పాదమును చాలా మంది స్నానం చేసేటప్పుడు పాదాలు మాత్రం అంతగా శ్రద్ధ తీసుకోరు, తక్కువ మందే. కానీ పాదాలు చాలా సుందరముగా ఉంచుకోవాలి. పాదాల్లోని ఇన్ఫెక్షన్ వస్తే శిరస్సులో ఉన్న, మెదడులో ఉన్న నరాల్లో కూడా ఇన్ఫెక్షన్ చేరిపోతుంది, బ్రతుకును బంద్ చేస్తుంది. కాబట్టి పాదాలు కూడా సురక్షితంగా వాటిని సుందరంగా అమర్చుకోవడమే కాదు, మన నడవడిక, వాక్యానుసారమైన నడవడిక సరి చేసుకోగలిగితే, ఆనాడు ఏ ఉద్దేశంతో యేసుక్రీస్తు ప్రభువారు తన శిష్యులను పాదములు కడిగాడో ఆయనతో పాలు కలిగి ఉన్నారు. ఎవరైతే తమ నడతను సరి చేసుకోరో వారు యేసుక్రీస్తుతో పాలువారి కాదు, క్రైస్తవులు కాదు, పరలోక రాజ్యంలో పాలువారికి లేదు అని ఖచ్చితంగా వాక్యం చెప్తా ఉంది. ఈ సమమందు మనం ఆలోచించి ఆ ప్రకారం నడుచుకుందాం. పరిశుద్ధాత్మ దేవుడు మనకు సహాయం చేయుగాక. ప్రార్థన చేసుకుందాం, కళ్ళు మూసుకుందాం. ప్రియుడా నీ ప్రేమ పాదములు చేరితి, నెమ్మది నెమ్మదియే. ప్రియుడా నీ ప్రేమ పాదములు చేరితి, నెమ్మది నెమ్మదియే. ఆసక్తితో నిన్ను
పాడి స్తుతించేద ఆనందమానందమే ఆసక్తితో నిన్ను పాడి స్తుతించేద ఆనందమానందమే నిన్నో ఇక్కట్లు బ్రతుకులో వచ్చిన నిన్ను నే విడువనయ్యా యేసయ్యా ఎన్నెన్నో ఇక్కట్లు బ్రతుకులో వచ్చిన నిన్ను నే విడువనయ్యా రక్తము చిందించి సాక్షిగా ఉందన్ నిశ్చయం నిశ్చయమే రక్తము చిందించి సాక్షిగా ఉందన్ నిశ్చయం నిశ్చయమే రక్షకుడా యేసునాథా ఆరాధనా ఆరాధనా రక్షకుడా యేసునాథా ఆరాధనా తండ్రి కుమార పరిశుద్ధాత్మ దగ్గర ప్రభువా నీకే మహిమ ఘనత ప్రభావం ఆరోపిస్తున్నాం నీవే నామలు పెట్టి స్తోత్రాలు చెల్లిస్తున్నాం నాయనా మా పాదములు కడగమని అడగటం కాదు కానీ నీ వాక్యముతో మమ్మల్ని శుద్ధిపరిచి పవిత్రపరిచి నీ వాక్యానుసారముగా నడిచే విధముగా నీ ఆత్మ మాలో ఉంచి నడిపించుచున్నందుకు వందనాలు నాయనా నరకములోకి నడిచిపోక నిత్య జీవము కలిగిన వారమై నిత్య రాజ్యములోకి చేరులాగిన ఈ వాక్యానుసారం నడుచుకునే మా భాగ్యము అతి జ్ఞానము మాకు అనుగ్రహించి బలపరిచినందుకు వందనాలు చెల్లిస్తున్నాం బాబు నా తండ్రి వారి పాదములు పర్వతంలో ఎంతో సుందరములు అతి సుందరములని వర్ణిస్తూ ఉన్నాం నీ సువార్త ప్రకటించువారు సమాధానం ప్రకటించువారు నాయన రక్షణ సమాచారం అందించి ప్రకటించువారు నా తండ్రి సియోనును ప్రభు ఏలుచున్నాడని ప్రకటించువారు నా తండ్రి నాయన యేసు ప్రభువే సమస్తమును ఆధిపత్యం వహిస్తున్నాడని భయపడవద్దని చెప్పుచున్న వారి పాదములు నాయన పర్వతముల మీద సుందరములు అని చెప్తున్నా ఆకాశ నక్షత్రాల వలె ప్రకాశించునని చెప్తున్నా ఎంతో గొప్ప భాగ్యము మాకు అనుగ్రహించావు నాయన నీ కష్టం అనుకోక మా మనసును మార్చుకొని నిన్ను వెంబడించి నీ అడుగు జాడలో నడిచి మా పాదములు సుందరములుగా ఉండేలాగన నువ్వు నాయన ధన్యతని గురించి బలపరుస్తున్నట్లు మీ ఆత్మ ద్వారా మమ్మల్ని నడిపిస్తున్నందుకు స్తుతులు చెల్లిస్తూ ప్రతి వారిని దీవించి ఏ సంకటము లేక ఈ యొక్క కరోనా వైరస్ ద్వారా విపత్తి ఏ మాత్రము ఏ ఒక్కరికి లేకోకుండా త్వరగానే సడలించబడి నీ ఆనందించి నీ సన్నిధిలో ఆయన ఏకీభవించి ఆరాధించుకునే కృప మాకు త్వరగా దయచేస్తున్నందుకు స్తుతులు చెల్లిస్తూ సమస్త మహిమ ఘనత ప్రభావమును యేసు నామములో తెలియజేసుకుంటూ యేసు నామములో అడిగి వేడుకొంచున్నాం పరమ తండ్రి ఆమేన్. ప్రభు యేసు నామములో మీకు అందరికీ శుభవందనాలు. గాడ్ బ్లెస్ యు. గుడ్ ఫ్రైడే మధ్యాహ్నం 12 గంటల నుండి 3 గంటల వరకు కార్యక్రమం అందించబడుతుంది. సిద్ధపడగలరు.